งไปจ๋นเถิง 1 ทุ่ม ทุ่มเกิ่งเถิง 2 ทุ่ม จะเป๋นต้านอาจ๋ารย์มหาสมชาติ ชาตะปัญโญ เปิ้นจะมาต่อในช่วงเกิ่งหลัง รายก๋านสารธรรมยามค่ำนี้ก็จะออกอากาศ ณ สถานีวิทยุแม่ขจาร โมเดิร์นเรดิโอ นะ 94.50 เมกะเฮิรตซ์ โดยก๋านถวายเวลาของป้อน้อยสุวรรณ แม่อนง พรหมมินทร์ สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ แล้วก็สถานีวิทยุวัดบุญญาวาสวิหาร จังหวัดลำปาง 106.50 นี่ก็คือสถานีตี้ฮับในช่วงค่ำช่วงแลงนี้ อ่ะ มันบ่นักเต้าใดเนาะ บ่นักเต้าใด มาปะกั๋นวันนี้ เป๋นวันเสาร์ วันนี้นะ เป๋นวันเสาร์ตี้ 15 มิถุนายน พุทธศักราช 2567 เดือน 9 เหนือ เดือน 7 ใต้ ออกมานี่ 9 ค่ำ วันนี้เดือน 9 ออก 9 เน่อ วันนี้นะ ดับเบิล 9 ก็รายก๋านสารธรรมยามค่ำก็มาปะกั๋น เมื่อมาปะกั๋นแล้ว ก็บ่หื้อคลาดแคล้วเสียเวล่ำเวลา เจิญจวนคณะศรัทธาญาติโยม ได้ไหว้พระและสวดทำวัตรเย็นแบบปื๊นเมืองตวยกั๋นเหียก่อนเนาะ เมื่อได้ทำวัตร ถ้าเป๋นธรรมเนียมของอาตมา ถ้าอาตมาได้มาจัดยามค่ำนี้ อาตมาก็จะนำศรัทธาญาติโยม ได้สวดทำวัตรเย็นแบบปื๊นเมือง อันนี้เป๋นธรรมเนียมของอาตมา อ้าว เมื่อพร้อมแล้ว กราบพระพร้อมกั๋น กราบหนึ่ง กราบสอง กราบสาม อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย สันนิสินโน วะระโพธิมูเล มารัง สะเสนัง มะหันติง วิจโย สัมโพธิมากัญจิง วะ อะนันตัญญาราโณ โย โลกุตตะโม ตัง ปะนะมามิ พุทธัง เยจะ พุทธา อะตีตาจะ เยจะ พุทธา อะนาคาตา ปัจจุปันนาจะ เย พุทธา อะหัง วันตามิ สัพพะทา อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ พุทธัง จีวิตัง ยาวะนิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วรัง เอเตนะ สัจจะวัชเชนะ โหนตุ เม ชะยะมังคะลัง อุตตะมังคะนะ วันเทหัง ปัทถะพังสุง วะรุตตะมัง พุทเทโย จาริโต โทโส พุทโธ ขะมะตุตัง มะมัง งคิโก อะริยะปะโถ ชะนะนัง โมกขะภะวิสายะ อุชุจะมะโก ธัมโม อะยัง สันติกะโร ปะณิโต ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง เยจะ ธัมมา อะตีตาจะ เยจะ ธัมมา อะนาคตา ปัจจุปันนาจะ เย ธัมมา อะหัง วันตามิ สัพพะทา สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก กาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ธัมมัง ชีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหนตุ เม ชัยยะมังคะลัง อุตตะมัง เขนะ วันเทหัง ธัมมัญจะ ทูวิตัง วะรัง ธัมเม โย จาริโต โท โส ธัมโม ขะมาตุ ตัง มะมัง สังโฆ วิสุทโธ วะระทักขิเณยโย สันตินทริโย สัพพะมะระปะหิโน กุเณหิ เนเกหิ สะมันทิปัตโต อะนะสะโว ตัง ปะนะมามิ สังฆัง เยจะ สังฆา อะตีตาจะ เยจะ สังฆา อะนาคตา ปัจจุปันนาจะ เย สังฆา อะหัง วันตามิ สัพพะทา สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สังฆัง ชีวิตัง ยาวะ นิพพานัง สะระณัง คัจฉามิ นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหนตุ เม ชัยยะมังคะลัง อุตตะมัง เขนะ วันเทหัง สังฆัญจะ ทูวิตัง วะรัง สังเฆ โย จาริโต โท โส สังโฆ ขะมาตุ ตัง มะมัง อิจิวะมันจัน รัตนาสะนายัง นามันสะมาโน รัตนะตะยังยัง ปุญญาวิสันทัง วิปุลัง อะรันทัง ตัสสานุภาเวนะ ตันตะราโย หันตะมะยัง อตีตาปัจจเวกขณปะทัง ภะณามะเส อัจจะมะยะ อปัจจเวกขิตวา ยัง จีวะรัง ปะริปุตตัง ตัง ยาวะเตวะ สีตัสสะ ปะฏิฆาตายะ อุณหัสสะ ปะฏิฆาตายะ ทังสะมากัสสะวะ ตัตตะปะสิริง สัพพะสัมปัสสานัง ปะฏิฆาตายะ ยาวะเทวะ หิริโกปินะ ปะฏิจฉาทะนัตถัง อัจจะมะยะ อปัจจเวกขิตวา โย ปิณฑะปาโต ปะริปุตโต โส เนวะ ทะวายะ นะ มัฏฐายะ นะ มันฏะนายะ นะ วิภูสะนายะ ยาวะเทวะ อิมัสสะ กายะสัตถิติยา ยาปะนายะ วิหิงสุปะรัตติยา พรหมจริยานุกะหายะ เอติ ปุราณัญจะ เวทะนัง ปะฏิหังคะเม นะวัญจะ เวทะนัง นะ อุปาทิสสามิ ยาตะระจะ เม ภะวิสสะติ อะนะวัชชะตาจะ ปะสุวิหาโร จาติ อัจจะมะยะ อปัจจเวกขิตวา ยัง เสนาสะนัง ปะริปุตตัง ตัง ยาวะเทวะ สีตัสสะ ปะฏิฆาตายะ อุณหัสสะ ปะฏิฆาตายะ ทังสะมากัสสะวะ ตัตตะปะสิริง สัพพะสัมปัสสานัง ปะฏิฆาตายะ ยาวะเทวะ อุโตปะริสสะยา วิโนทะนัง ปะฏิสะลานะระมัตถัง อัจจะมะยะ อปัจจเวกขิตวา โย กิลานะปัจจยา เภสัชชา ปะริกาโร ปะริปุตโต โส ยาวะเทวะ อุปานานัง วยาปะฏิฆานัง เวทะนานัง ปะฏิฆาตายา พยาปาชา ปะระมาตายาติ ปัจจเวกขณาติ กราบนึ่ง กราบสอง กราบสาม เอาแล้ว ศรัทธาญาติโยมสาธุชนตังหลาย อาตมาภาพก็ได้นำเอาศรัทธาญาติโยมสวดทำวัตรเย็นแบบปื๊นเมือง แล้วก็ลวดไส้กำเข้าศรัทธา กำว่าไส้กำเข้าศรัทธานั้น ก็คือเปิ้นสวดอัชฌมยา เป๋นก๋านไส้กำเข้ากำน้ำ ศรัทธาญาติโยมได้ใส่ข้าวน้ำกำกิ๋น ได้ใส่ข้าวน้ำโภชนะอาหาร หื้อกับพระสงฆ์องค์เจ้า เป๋นก๋านใจ๊หนี้ศรัทธา เปิ้นว่าอี้นะ สวดอัชฌมยาเนี่ย เป๋นก๋านใจ๊กำเข้าศรัทธา ใจ๊หนี้ศรัทธา บ่ได้เป๋นบาปเป๋นกรรม เตื้อก็ได้กิ๋นไปก็ดี เตื้อก็บ่ตันได้กิ๋น เอ้า มันบูดมันหยังขว้างไปเหีย มันบ่ได้กิ๋น อันใดก็เตื้อก็ได้กิ๋น เตื้อก็บ่ได้กิ๋น ก็เป๋นก๋านไส้กำเข้าศรัทธา กั๋วได้หมิ่นประมาทกำเข้าศรัทธา กั๋วได้หมิ่นประมาทของกิ๋นของตานศรัทธา เตื้อบางทีลืมไปเหีย เน่ามันบูดไปเหีย ก็กั๋วเป๋นหนี้เข้าศรัทธา ก็เลยเปิ้นก๋านสวดอัชฌมยานี่เป๋นก๋านสวดผ่อนหนี้ ไส้หนี้ศรัทธา อันนี้ก็ได้มาอู้ศรัทธาญาติโยมในวันนี้ ก่อนตี้จะถึง ก่อนตี้จะได้เข้ารายก๋านต่อไปนั้น อาตมาภาพก็จะขอแจ้งกับศรัทธาญาติโยมเน่อ วันตี้ 19 กรกฎาคม 2567 เป๋นวันศุกร์เน่อ วันศุกร์ตี้ 19 กรกฎาคม ตางวัดอาตมาภาพก็จะได้จัดผ้าป่าสามัคคีขึ้น เปื้อสมทบทุนสร้างเสนาสนะตี้ค้างตี้เหลือ ตี้ยังบ่แล้ว ก็จะได้ ถ้าหากว่าได้จากก๋องผ้าป่าสามัคคีตี้ญาติโยมทำบุญเมื่อวันตี้ 19 นี่ก็ได้เอาซ่อมซื้อเสนาสนะ สร้างเสนาสนะ อันใดบ่มีก็จะได้แป๋ง อันใดตี้ควรซื้อก็จะได้ซื้อ อันใดตี้ควรแป๋งก็จะได้แป๋ง เปื้อว่าเป๋นถาวรวัตถุ สืบลูกสืบหลานต่อไป อันนี้ก็ตางวัดอาตมาภาพก็จะได้จัดผ้าป่าสามัคคีขึ้น ก็ถ้าหากว่าศรัทธาญาติโยมใผตี้มีจิตศรัทธาอยากจะฮ่วมก๋องผ้าป่ากับอาตมา อาตมาตั้งเป้าก๋องละ 10 บาทตานะ เนาะ อาตมาตั้งเป้าก๋องละ 10 บาท ถ้าใผจะฮับ ก็ใผจะฮับเป๋นก๋องผ้าป่า ฮับเป๋น จะเอากี่ก๋อง หรือว่าจะเอาก๋องเดียว หรือว่าจะเอากี่ก๋อง อาตมาก็ตั้งเป้าไว้ก๋องละ 10 บาท ถ้าใผอยากจะฮ่วมก๋องบุญผ้าป่าในครั้งนี้ก็ 0892140135 0892140135 แล้วก็ 0837611775 0837611775 อาตมาฮับตั้งแต่บัดนี้ไปจ๋นเถิงวันตี้ 18 เน่อ เถิงวันตี้ 18 กรกฎา เพราะวันตี้ 19 ก็ถวายตานละ ถ้าใผจะฮับกับอาตมาก็ก๋องละ 10 บาทบ่ได้เน่อ เนาะ มันคง อาตมาบ่ตั้งเป้าสูง อาตมาตั้งเป้าปอดีปอดี มันง่ายแก่กระเป๋าญาติโยม มันบ่หนักกระเป๋าญาติโยมจ๋นเกินไป มันบ่เบาจ๋นเกินไป อาตมาเอาหมอกปอเหมาะปอควรนะ ถ้าว่าญาติโยมอยากจะฮ่วม อาตมาตั้งเป้าละ กล่องละ 10 บาทบ่ได้ ถ้าใผจะฮ่วมก็ แต่ว่า มีเงื่อนไขว่า อาตมาไม่รับจองหน้าไมค์ อาตมาบ่ฮับหน้าไมค์ หน้าไมค์นี่จะมาจองอี่แม่เอานั่นน่ะ มันเป๋นเวียกเป๋นก๋าน มันบ่มีใผจด แล้วก็ แถมอย่างนึ่ง มันเปื้อได้ถามจื้อถามเสียงแถมมันเป๋นก๋านตุ๊กข์ก๋านยาก อันนี้ก็มีผู้แต่เจ๊าอาตมาได้ประชาสัมพันธ์ เมื่อเจ๊านี่ก็ อาตมาก็ได้ 29 กล่องแล้วฮะ ศรัทธาญาติโยมตะกี้นะ แม่ศรี บ้านเขื่อนยาง ลำปาง เอากล่องละ 10 บาท เอาอี่แม่เอา 20 กล่อง 200 บาท แม่ศรีฟังอยู่เนาะ แล้วก็โยมแม่ตี้เปิ้นอยู่แม่อายเนาะ ลืมถามจื้อเปิ้นว่าเปิ้นจื้อหยัง แม่เปิ้นก็ฮับแถมเก้ากล่อง เป๋น 90 บาท รวมกั๋นเป๋น 290 บาท อนุโมทนาบุญกับแม่ศรี แล้วก็โยมแม่ตี้อยู่แม่อายเนาะ โยมแม่ตี้อยู่แม่อายนี่ อันนี้ประเดิมมาแล้วนะ ประเดิมมา อาตมาประชาสัมพันธ์ไปเมื่อตี 5 เปิ้นก็ฮ่วมมาเลยได้ 29 กล่อง สาธุ สาธุ อนุโมทามิ สาธุ อนุโมทนา ถ้าใผจะทำบุญกับอาตมา ก็กล่องละ 10 บาท กล่องละ 10 บาท อาตมาตั้งเป้าไว้อะ ตั้งเป้าไว้กล่องละ 10 บาทนั่นนะ นักมันก็จะหนักกระเป๋าศรัทธาญาติโยม มันจะอิดศรัทธาญาติโยม เบามันก็ อันนี้ถือว่าบ่หนักบ่เบาจ๋นเกินไปเนาะ บ่เอี้ยะ หมอกปอดีละ หมอกศรัทธาญาติโยมจะฮ่วมทำบุญก็ง่าย อาตมาตั้งเป้ากล่องละ 10 นั่นนะ บ่เอานักหนา ถ้าใผจะฮ่วมกล่องบุญกับอาตมาก็แจ้งหลังไมค์เนาะ หน้าไมค์อาตมาไม่รับจอง มาวันนี้ศรัทธาญาติโยม อาตมาภาพจะได้เอานิทานมาเล่าหื้อกับศรัทธาญาติโยมได้ฟัง ก็คงจะปอเหมาะปอควรแก่เวลา ถ้าเวลาปอ อาตมาจะวางสาย แต่ถ้าเวลาบ่ปอก็บ่ว่ากั๋นนะ เอวังก็มีด้วยประการฉะนี้ เนาะ ถ้าหากว่าเวลามันบ่ปอก็เอวังก็มีด้วยประการฉะนี้ ก็คือมันมีเวลา ถ้าเวลามันปอก็กำเดียวเนาะ อาตมาจะแจ้ง จะว่าวางสายได้ก่อ อี้นะ วันนี้อาตมาภาพจะเล่านิทาน ในเรื่องไก่ขันตะวันออก จื้อเรื่องมันนะ ไก่ขันตะวันออก มันมีเรื่องเล่ามา มันมียุคนึ่งสมัยนึ่ง จะสมัยไหนบ่ฮู้อะ อันนี้เปิ้นเล่าหื้อฟัง โบราณ คนเฒ่าคนแก่ นี่เป๋นนิทานปรัมปรา นิทานเปิ้นเล่าสืบกั๋นไว้ เป๋นนิยายสืบกั๋นมา สมัยนั้นได้เกิดโลกมนุษย์ของเฮาเนี่ยเกิดมืด โลกมนุษย์เฮานี่เกิดมืด บ่ฮู้จักเมื่อวานเมื่อคืน เนาะ ในยุคนั้นนะ มันมีอยู่ยุคนึ่ง มันมืด โลกเฮาบ่ฮู้ว่ามันเป๋นอะหยัง มันเกิดมืด บ่ฮู้เป๋นเมื่อวานเมื่อคืน คนหลับก็หลับแต๊เน่อ หลับตลอดทั้งวัน เพราะมันบ่ฮู้ลูก เมื่อวานเมื่อคืนคนก็บ่ได้เซาะว่าหากิ๋นกั๋น กิ๋นข้าวก็หลับ กิ๋นข้าวก็หลับอะเนาะ เพราะมันเป๋นเมื่อคืนตลอด ตะวันบ่ยอมออก ศรัทธาญาติโยม ในสมัยนั้น ทีนี้เปิ้นก็ว่า เอ๊ะ โลกมนุษย์เฮานี่เกิดวิปริตอะหยังเนาะ มันยังว่ามามืดอย่างอี้ คนตังหลายก็เดือดร้อน บ่ได้ไปเซาะว่าหากิ๋นหยัง เพราะว่าจะไปตางใดก็มันผ่อบ่หัน เพราะมันมืด มันเป๋นเมื่อคืน คนก็เดือดร้อน สัตว์ก็เดือดร้อน เออ ก็เลยในสมัยนั้นเนี่ย คนสามารถจะไปฟ้องพระอินทร์ได้ อ่ะ คือไปฟ้องพญาอินทร์ เวลามีเรื่องมีราวอะหยังก็จะไปฟ้องพญาอินทร์บนจั๊นฟ้า แอะ มันไปหากั๋นได้หรอสมัยนั้น ทีนี้ก็ตึงคน ตึงสัตว์ ก็ปากั๋นขึ้นไปจั๊นฟ้าปู้น จั๊นดาวดึงส์ปู้น ไปเปื้อไปฟ้องพญาอินทร์ พญาอินทร์ก็ได้หันก็บอกว่า โอ้ สัตว์ตังหลาย คนตังหลาย ขึ้นมาอย่างนี้กั๋นโละๆ เออ ขึ้นมาเนี่ยหยัง เอ๊ะ ก็ขึ้นมามันเดือดร้อนน่ะ พระอินทร์ มันเดือดร้อนอะหยัง สูเดือดร้อนอะหยัง ก็บ่เดือดร้อนจาใดพระอินทร์ พระอินทร์มีต๋าเถิงปันต๋ายังบ่ส่องผ่อในโลกมนุษย์ ก็มันเนี่ยหยังอะ ก็มันบ่เป๋นเมื่อวันเมื่อคืน มันมืดไปหมด บ่ฮู้ว่าเวลาไหนเป๋นเมื่อวันเมื่อคืน มันมืดไปหมด หมู่ข้าเขาก็เดือดร้อนน่ะ บ่ได้กิ๋นได้ด้วยหยัง สัตว์ก็บ่ได้ออกหากิ๋น คนก็บ่ได้ออกหากิ๋น เพราะมันมีเมื่อวันเมื่อคืนนี่มันมืดนี่ เอ้า เป๋นอย่างอั้นกา อี้หรอ ขอพระอินทร์จ้วยกำลอ พระอินทร์เปิ้นก็ว่า โอ้ เรื่องนี้ จะหื้อข้าจ้วยอย่างใด หึ มันเป๋นเรื่องของโลก จะหื้อข้าจ้วยได้ไง โอ้ พระอินทร์ต้องจ้วยอะ บ่อั้นนี่ข้าเขาต๋ายอะ บ่กุ้มก้าหยังอะ กุ้มก้าหลับวันค่ำวันค่ำ กุ้มก้าหลับวันค่ำคืนฮุ่ง บ่ได้กิ๋นได้ด้วยหยังละ พระอินทร์ต้องจ้วยเน่อ ว่า สัตว์ตังหลายตึงรวมเถิงคนตังหลายนี่นะ ก็ไปร้องพระอินทร์ พระอินทร์ก็ว่า อันนี้ก็นายพลโจ๋รแต้มเหมือนกั๋นเน่อ ข้านะ เอาเป๋นว่า อ่ะ พวกเจ้าจ้วยกั๋นเอง โอ้ เนี่ยใดอะ จ้วยกั๋นเองอย่างใด ถ้าว่าสัตว์ตั๋วใด สามารถฮ้อง ส่งเสียงฮ้อง แล้วหื้อตะวันออก ผู้นั้นจะได้รางวัลอย่างงาม เนี่ย บ่ว่าสัตว์ บ่ว่าคนนะ ถ้าสามารถส่งเสียงฮ้องขึ้นไป แล้วหื้อตะวันออกนี่ ผู้นั้นจะได้รางวัลอย่างงาม คนเฮาก็ได้กะ เนี่ย คนเฮานี่นะ แต่งเอิ้นขึ้นไป อ้าว คนแต่งโก่งคอ แหงนคอขึ้นสุดแฮง เอิ้นขึ้นบนจั๊นฟ้า อ้าว ก็บ่มี ตะวันก็บ่ออก อ้าว มนุษย์ ไป ทีนี้ใผ เสือก็บอกว่า ข้าแหละเจ้าป่า ข้าสามารถสยบสัตว์ตังหลายได้ ข้าฮ้องมาตะวันต้องออก อ้าว เอาเลย เสือก็ส่งเสียงฮ้อง ก็บ่มีตะวัน ตะวันก็บ่ออก เออ เนี่ยใดอะ สิงโต ก็ข้านี่ก็เป๋นเจ้าป่า ข้ามข้าได้อย่างใด สิงโตก็ส่งเสียงฮ้องขึ้นไปแถม ก็บ่มีวี่แววของตะวันออก เอาไป หนี ทีนี้ก็มาเถิงหยัง จ๊าง จ๊าง จ๊างก็แผดเสียงฮ้องไปแว่ แว่ แว่ ตะวันก็บ่ออก สียงฮ้องไปละ ทีนี้ควาย อ่ะ ควายกับม้า มันต้องฆ่านี่กะ นี่แหละ ฆ่านี่เสียงมฤตยู เหรอ ไปนะ อ้าว แน่จริงไปเลย ถ้าตะวันออกจะได้รางวัลอย่างงาม ถ้าตะวันบ่ออก มึงได้เป๋นลาบหื้อคนกิ๋นแน่ เออ ควายก็โป่งคอใส่เข้าเต็มแฮงเนาะ ว้า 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 อี้เหรอ ว้า ว้า เออ ตะวันก็บ่ออก อ่ะ งัวก็บอกว่า ทุย งัวนะ ทุย บ่มีน้ำยา หันเหรอ เออ นะ ทีนี้ เอา ก็มึงแน่จริงก็เอาแหละ งัวก็ใส่ เออ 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 เอา ทีนี้ก็บ่มีตะวันออก ไอ้ทึกเอ้ย นั่นน่ะ ก็เลยว่างัวทึกควายทุย มาจ๋นเถิงปัจจุบันนี้นะ เออ ควายทุยก็เพราะว่า งัวถ่มน้ำลายใส่มันทุย เนี่ย มันมีต๋ำนานนี้ตวยนะ ทีนี้เนี่ย ได้สัตว์ตังหลาย หมา หมาก็บอกว่า โอ้ พวกสูเขามีน้ำยา หมาโก่งคอขึ้น แหงนคอขึ้น ฮู้ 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 เออ ตะวันก็บ่ออก อึ่ง อึ่งว่าต้องฆ่านี่กะ ใส่ วาง วาง เออ เออ ตะวันก็บ่มี บ่ออกอย่างเก่า เอ๊ะ สุดปัญญาละ เป็ด เป็ดก็ใส่ กวาบ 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 ตะวันก็บ่ออก ทีนี้ เหลือก็ไก่ปู๊ เออ ไก่ปู๊ลองขันผ่อเหรอ เหลือสุดท้ายละ มีความหวังตึ๊กไก่ปู๊นะ ไก่ปู๊โจงนะนะ ถ้าว่าไก่ปู๊สามารถขันมาได้ แล้วตะวันออกจะหื้อรางวัล ไก่ปู๊ก็ เอ๊ะ ก็สัตว์ตังหลาย ก็ยังบ่มีวี่แววว่าตะวันจะออก แล้วข้านี่จะไปได้อย่างใด เอาลองผ่อก่อนเนาะ ไก่ปู๊ก็ลองผ่อก่อน ตกปีกขันขึ้นมา เอ๊ก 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 เนี่ยนะ ไก่ปู๊ขันมา พอไก่ปู๊ขันเต้าอั้น ปรากฏว่าตะวันออกแผ่แล่ว่ะ ศรัทธาญาติโยม แดดมาบ่าเดี่ยวบ่าเดี่ยว สัตว์แล้วก็คนตังหลายเฮกั๋นก๋างไอ้บนจั๊นฟ้านั่นนะ โอ้โห สัตว์ตังหลายเต้นหง เต้นหงบนจั๊นฟ้าเนาะ เมียจั๊นฟ้าวิมานของพระอินทร์ปอจะล่ม พระอินทร์ก็เลยได้มอบรางวัลหื้อกับไก่ปู๊ เป๋นหูติ๊บ เอาไว้ฟังก๋องพระอินทร์ เมื่อไก่ได้ยินเสียงก๋องพระอินทร์เมื่อใด ไก่จะตกปีกขัน บอกเวลาว่าบ่าเดี่ยวนี้ยามนึ่ง ยามสอง ยามสาม ไปขี้ยาม แล้วก็ไปเถิงขันล่าขันเลยนะ กำว่าขันล่าขันเลย บ่าเดี่ยวเฮาบ่ได้ว่ากั๋นเนาะ ก็คือไก่ขันแล้วลวดลงเล้าอะ ลวดลงกลอนมันน่ะ เฮาว่าไก่ขันล่าขันเลย เปิ้นก็เลยหื้อหูทิพย์เป๋นรางวัลไก่ปู๊ คอยฟังก๋องพระอินทร์ตั้งแต่บัดนั้นเป๋นต้นมา อันนี้ก็เป๋นต๋ำนานตี้อาตมาเอามาเล่า จะแต๊บ่แต๊บ่ฮู้ เปิ้นเล่ามา เปิ้นเล่ามา อาตมาก็เล่าไป เออ จะว่าเจี้ยก็บ่ใจ้ จะว่านิทานก็บ่ใจ้ เกิ่งก๋างหางมะ เออเนาะ อันนี้ก็เล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นนะ เออ อันนี้อาตมาก็เล่า จี้ยก้อม ก่อนตี้ จี้ยก้อมนี้ วันนี้อาตมาจะเอาเรื่องของคนเฒ่าไปเวียง มีคนเฒ่าคนนึ่ง เข้าไปในเวียงสมัยนั้น อย่างว่านั่นเนาะ คนบ้านนอกเข้าเวียงแต๊ เอาสตางค์จ่ายก้ารถ สมัยก่อนมันก็บ่ใจ้แปง ก้ารถก็ประมาณบาท 2 บาท ซื้อกิ๋นก๋วยเตี๋ยวถ้วยบาท เออ มาผ่อสตางค์เหลือ 2 บาท จะปิ๊กไปบ้าน ก็ก๋วยเตี๋ยวก็ซ้ำมาลำเหีย จะกิ๋นแถม ก็สตางค์เหลือ 2 บาท จะบ่กุ้มก้ารถ ป้ออุ๊ยนี่เยียะอย่างใด เอ๊ะ แต่ก๋วยเตี๋ยวก็ลำ ถ้วยเดียวก็บ่อิ่ม จะกิ๋นแถมก็สตางค์บ่ปอ เอาอย่างอี้บ่ แหม ก็เลย เยียะใด สุมาญาติโยมเปิ้นกิ๋นข้าวเน่อ ขอสุมาอย่างแฮง หลกขนหน้าแข้งเข้าใส่ หลกขนหน้าแข้งเข้าใส่เต๋มถ้วยน่ะ เออ แล้วก็เอิ้นอาแป๊ะขายก๋วยเตี๋ยวโลด อาแป๊ะ มานี่ก่อน อะไร ต้องการอะไรเพิ่ม ต้องการก๋วยเตี๋ยวเหรอ บ่ต้องการก๋วยเตี๋ยวอะ เอ๊ะ อันเนี้ย พอเนี้ย อุ้ย ร้านนี้อย่างสกปรกอั้น พอ อะหยังเต๋มในนี่ฟู่น นี่เหรอ ไอ้อาแป๊ะไปหันเข้าใส่ ไอ้ยา มันมีได้ยังไง มันมีได้ยังไง อย่าเสียงดังนะ อย่าเสียงดังนะ เดี๋ยวเขาจะว่าอั๊วสกปรก อ่ะ อั๊วจะทำให้อั๊วอีกชามนึ่ง โดยไม่คิดสตางค์นี่เหรอ มันก็เลยได้จดแถมถ้วยนึ่ง โดยบ่ต้องเสี้ยงสตางค์อะ เออ สมองมันสั่งงานเนาะ หลกขนหน้าแข้งเข้าใส่ เออ เนาะ หลกขนหน้าแข้งเข้าใส่ คนเฒ่าเข้าเวียง ศรัทธาญาติโยมเหย มันจะแต๊บ่แต๊ก็บ่ฮู้นะ เออ อันนี้ก็แหมเรื่องนึ่งเนาะ เอาสักเรื่อง ถ้าตันเวลาจะวางสายหื้อเน่อ มีแหมเรื่องนึ่ง บ้านนอก บ้านนอก ขณะนี้ มีทหารคนนึ่ง เวลา 6 โมงเย็น 39 นาที มีทหารคนนึ่ง ทหารคนนี้ ถ้าจะเปิงอกเปิงใจ๋ของต้านผู้การเปิ้นเนาะ ผู้บังคับบัญชาของครูฝึกเปิ้นนั่นนะ มันถ้าจะหล่อตวย ถ้าจะเปิงใจ๋ครูฝึกเปิ้น ก็ได้ไปเป๋นลูกเขยครูฝึกเปิ้น ทหารคนนี้ได้ไปเป๋นลูกเขยครูฝึกเปิ้น แล้วทีนี้วันนึ่ง ครูฝึกเปิ้นได้ไปเอา ไปซื้อทุเรียนมา เอาไปหื้อลูกเขย ตี้เปิ้นฮ้องว่า ตี้สนามฝึกกั๋นเนาะ ซื้อทุเรียนไป เอา ผัวอี่น้อย อี่ป้อซื้อทุเรียนมาแก่นละ 500 ก่อเน่อ ข้อ อี่ป้อ อี่ป้อไปซื้อได้อย่างใดทุเรียนแก่นเถิง 500 บ้านผมมีปะเลอะปะเต๋อหยัง อี่ มันว่านะ บ้านผมปะเลอะปะเต๋อหยัง วันหลังผมจะเอามาหื้อ บ้านผัวอี่น้อยมีก่า มีก่า ทุเรียนบ่ใจ้อย่างอี้นะ หนามเปิ้นก็บ่ใจ้นักอย่างอี้ วันหลังผมเอามาหื้อเป๋นกระสอบ อี่ป้อจะเอากี่กระสอบก็ได้อ้อ นี่เนาะ ทุเรียนบ้านสูมีก่า มีก่า ปะเลอะ ตั้งใจ๋ว่าจะไปเอา จะเอาทุเรียน ป้อเมียมันก็บ่ว่าหยัง เอา บ่ฮู้โลด นึกว่าทุเรียนบ้านมันมี เถิงมันลาปิ๊กบ้านวันศุกร์วันเสาร์ มันไปเอาทุเรียนมา ไป ศรัทธาญาติโยมว่ามันเอาหยังมา ขึ้นบ่าหนุนสุกมา ศรัทธาญาติโยม ขึ้นบ่าหนุนมาหื้อป้อเมียมันเป๋นสี่ห้ากระสอบปู้น มาเถิง หลงรถ อี่ป้อขนทุเรียนหื้อกำว่าอี้เหรอ ป้อเมียมันก็ขนลงขนลงเนาะ ไหนเปิดผ่อเหรอ ทุเรียนมันเป๋นจะใด เปิดผ่อ เฮ้า อันนี้มันบ่าหนุน มันบ่ใจ้ทุเรียน เออ เออ บ้านนอก บ้านนอก ศรัทธาญาติโยม เออ เนาะ หาว่าทุเรียนเนี่ยแต๊เป๋นบ่าหนุนแต๊ๆ เออ อ่ะ อันนี้เปิ้นเล่ามา อาตมาก็เล่าไปเน่อ จะแต๊บ่แต๊บ่ฮู้นะ อ้าว เวลาตี้เหลือ เวลาตี้เหลืออาตมาจะลองเช็คสายผ่อเน่อ อาตมาจะลองเช็คสายผ่อว่าศรัทธาญาติโยมใผจะโทรมาหาอาตมา 083-761-1775 083-761-1775 อ้าว โทรเข้ามา อาตมาวางสายหื้อละ โทรเข้ามาได้เลยเน่อ ใผตี้จะโทรหาอาตมาต๋อนนี้ เนาะ เดี๋ยวก่อนเนาะ เฮาก็ต้องเช็คดูหื้อเรียบร้อย ของเฮา อ้าว เรียบร้อย อ้าว ใผจะโทรมาต๋อนนี้ ถ้าจัดรายก๋านสดนี่อาตมาขอบ่เปิดสายเตื้อ แต่ถ้าว่าอย่างอี้เนี่ยอาตมามีโอกาสได้เปิดสายพ่อง เอาละ มาสายแรกละเน่อ เจริญปอน แม่จ๋าเน้น แม่เพ็ญ คนสู้ชีวิต เจ้า ชัดเจนเด้อ เน้นเด้อ นิทานก็ม่วน แม่เจี้ยก็ม่วนนะ เออ เอาบ่าหนุนไปหื้อป้อเมียมันน่ะ เออ ให้ก๋ำลังใจ๋เณรกับเจเจไปเด้อ เดินทางปลอดภัยเด้อ อ้าว ขอบคุณ เจ้า ขอบคุณ แม่เพ็ญคนสู้ชีวิตมาแล้ว มาละ คนสู้ชีวิต ไม่มีลิมิตชีวิตเกินหมื่น มาละ เอา ใผจะโทรมาแถม 083-761-1775 เอา โทรเข้ามา ตังเวียงป่าเป้าเจียงฮาย มาเลย มา ตี้ไหนก็ได้ มา ตี้เปิ้นเปิดฟัง โทรเข้ามาเน่อ แม่สุเกี้ยว หายไปเมินแล้วเน่อ แม่สุเกี้ยวเน่อ แม่สุเกี้ยว แม่น้อม แม่บัวคำ โด ตังดอยหล่อเฮามีพ่องก่อหา บ่ได้ยินตังดอยหล่อเลย น้อยอกหมองใจ๋เน่อ ตังดอยหล่อเฮานี่นะ เออ บ่จัดเฮาตุ้ม บ่โทรมาเฮาจะบ่ไปจัดละเด้อ เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ โอ้ แฟนพันธุ์แท้ โอ้ อะลาลาลา ไปทุกตี้แหละ ทุกตี้ ทุก ไปทุกหนทุกแห่งครับ เออ เนาะ ไปทุกตี้ แฟนปานกิ๋นก้าบ่ฮู้ เตรียมตั๋วพบกับชมรมธรรมะคลายเครียดแล้วเนาะ ครับ เนาะ วันนี้อะ ครับ ครับ เนาะ ครับ ให้หาม่วนแหมละ ม่วนงานต๋อนเล้ากั๋นแหมละเนาะ ครับ เออ น่ากะเนาะ โทรมาหื้อก๋ำลังใจ๋นะครับ ครับ ขอบคุณ ครับ นมัสการครับ ไอ้แฟนพันธุ์แท้ อ๋อ เป๋นว่า 104 เปิ้นฮับคลื่นอยู่ อาตมาก็สุมาเน่อ ต้านอาจ๋ารย์วิศวัตรเน่อ 104 เปิ้นฮับคลื่น ถ้าว่าแฟนพันธุ์แท้นี่ ถ้าเปิ้นจะฮับก็คือ เปิ้นฟังจาก 104 ต้านนะ เนาะ ขอสุมาเต๊อะเน่อ อาจ๋ารย์วิศวัตรเน่อ แล้วก็ผ้าป่าธรรมะคลายเครียด 12 มกรา 68 เนาะ ประชาสัมพันธ์หื้อเปิ้นอย่างน้อย เพราะว่าเปิ้นฮับละ 12 มกรา 68 ผ้าป่า สถานีผ้าป่าประจ๋ำปี๋ของธรรมะคลายเครียด โยมปี้พิสมัย วิไลศักดิ์ นะ เปิ้นจะฮับ เปิ้นก็ฮ่วมกับญาติเปิ้น แล้วก็หมู่เฮาตังหลายเนี่ยกั๋นเนาะ ไปฮ่วมกิ๋นฮ่วมตานกั๋น ของอาตมานี่ก็วันตี้ 19 กรกฎา ถ้าใผจะฮ่วมทำบุญก็ก๋องละ 10 บาท บ่แปง บ่ถูก แล้วก็บ่ถูกบ่แปง บ่แปงบ่ถูก แล้วก็บ่ถูกบ่แปง ก๋องละ 10 บาทบ่ดายเนาะ อ้าว ใผจะโทรมาแถม 083-761-1775 เจริญปอน ม่ศรีมา ตาดแก้ว ป่าไม้แดง ดอยสะเก็ด ตำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเชียงใหม่เจ้า โอ้ แม่ศรีพรเนาะ หายไปเมินแล้วนี่ เดี๋ยวนี้แม่ซักจ๋างแล้ว แม่อั้นนั่งซักผ้าผืนละ 100 5 วันยังบ่เสร็จเตื้อเจ้า ชีวิตไม่สิ้นก็ดิ้น ชีวิตไม่ดิ้นก็สิ้นเนาะแม่เนาะ แล้วแม่ก็บ่ท้อนะ ว่าเออ จังมันต้องมันได้วันนึ่งมันได้กี่ผืน ก็จังว่าอัน เดือนนึ่งมันได้สองผืนแท้อะ เออ สู้เข้าไป สู้เข้าไป อันนี้ยังดีนะ ได้ผืนละ 100 แล้วนะลูก แต่ก่อนนี่ผืน 40 บาทแค่นั้นเอง อ๋อ เอา ธัมโมสังฆังเนี่ยเต๊อะ อี่แม่เหย เนี่ยเปิ้นว่าแต่ ก็มัน 67 ขึ้นมาแล้ว เปิ้นจะมางานไหนเขาก็บ่เอาอะ บ่เอาแล้วเนาะ 67 แล้วเนาะ เออ อ้าว เป๋นก๋ำลังใจ๋หื้ออี่แม่เน่อ เจ้า เจ้า จะเป๋นก๋ำลังใจ๋หื้อลุงเนตรตวยเน่อ อ้าว ขอบคุณนะแม่เน่อ เจ้า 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 เออ งานใดตี้สุจริตเอาเต๊อะแม่ นะ งานไหนสุจริตเอาเลย บ่ต้องไปวิตกกังวลมันเนาะ เอ สายเมื่อค่ำนี้เปิ้นกิ๋นข้าวกิ๋นน้ำกั๋นอยู่ก้าหาเนาะ เออ แต่ก่อนนี้อาตมาภาพจะไปจุแม่แก้วอวดร่าง จุเปื้อใค่หัว อาตมานี่ก็บ่ดีนะเนาะ เออ บ่าเดี่ยวนี้เปิ้นเสียไปละ เออ เอ็นดูแม่แก้วอวดร่าง อาตมามาจัดเมื่อใดก็เอ็นดูแม่แก้วอวดร่าง ลำปาง วังเหนือลำปาง แม่ศรีกุล ตันธุระ เจริญปอน เจ้า กราบไหว้สานะเณร อ้าว แม่สุแก้ว สอนศรีนุสรณ์ มาละ เจ้า โอ้ ทำหน้าคลายเครียด เอาดีแต๊ เออ น่าจะ นั่งใค่หัว ไหว้จนใค่หัวเลย เออ อ้าว จัดรายก๋านมาซ้ำยามแลงนี่แต๊ เออ มันมีเป๋นวัน มันมีโอกาสก็ว่าไป เออ นั่นแหละ มันได้ลิงก์อ่ะ เณรเน่อเจ้าเน่อ น่าจะ คิดเถิงอยู่เน่อ คิดเถิงอยู่เนาะ เจ้า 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 กราบไหว้สาเน่อเณร สาธุ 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 เจ้า แม่สุแก้ว เอ้ย แม่สุแก้ว สอนศรีนุสรณ์ ศิราพร ศรีเตี้ย มาละ ได้ยินเสียงนี่แล้วใจ๋ละ แม่สุแก้ว เสียงหวานๆ เออ เสียงหวานปานน้ำผึ้งเดือนห้า เอ๋เหรอ เออ เฮานี่ก็บ่ดีนะเนาะ ช่างไปจอบเปิ้นนะ เออ เฮามันอย่างเงี้ยเนาะ ยกขึ้นมาอย่าคนเอาเรื่องกะลิกกิ๊กก๊อกนี่นะ เออเนาะ เรื่องกะลิกกิ๊กก๊อก เรื่องอันตี้มัน ยกขึ้นมาอย่าคน ยกขึ้นมาเต๊อะ ก็มันต๋ายแล้ว ใผเซาะหาเทปเฮาเมาะ เออ เอาเถอะว่าซื่อๆ เฮาต๋ายเมื่อใด ใผเซาะหาเทปเฮาผ่อเน่อ ใผเซาะหา เจเจไลฟ์ก็เมาะ ตี้มีเสียงเณรลักษณ์ไหนน่ะ เมื่อเฮาเป๋นคนนี่เขาบ่ถามหา เออ แต่น่ะ เขาถึงว่าเอี้ยนี่ เพราะเฮามีไล่เซาะหาเทปเฮาเมาะ เออ คนเฮาอั้นลูก แต่ก็ยังดีนะ เขายังถามเฮาอยู่ เออ เนาะ เอ๊ะ ตังเวียงป่าเป้าหยังหายฮะ เวียงป่าเป้าลำปางหยังมีสักสายวันนี้ บ่มีใผละแค่นี้ แม่ศรีกุล ตันธุระมีไหน แม่ศรีกุล กิ๋นข้าวอยู่กา เออ กิ๋นข้าวอยู่กา โอ้ กิ๋นข้าวกับหยัง แก๋งเห็ดถอบ เอ๊ะ เห็ดถอบใส่หน่อส้ม เอ๊ะ เห็ดถอบใส่หน่อส้ม 52 นาที 35 องศาเซลเซียส อ้าว ถ้าใผจะโทรมาแหมได้สักสองสาย อ่ะ อาตมาหื้อโอกาสแหมสองสายสุดท้าย อ่ะ มีก็ 083 761 1775 สองสายสุดท้าย กำเดียวช่วงเกิ่งหลังปะกับต้านอาจ๋ารย์มหาสมชาติ ชาตะปัญโญ ช่วงเกิ่งหลังเน่อ ต้านอาจ๋ารย์มหาสมชาติ ชาตะปัญโญ เปิ้นจะได้มาอู้กับศรัทธาญาติโยม เสียงเปิ้นหวาน เสียงเปิ้นบ่เหมือนอาตมา เออ เสียงเปิ้นหวาน เปิ้นอู้ก็หวาน อู้อ่อนน้อมน้อมน้อม อาตมานี่มัน เปิ้นฮ้องว่าปะนาวบ่มีน้ำ เออ เขาว่าเขาตั้งฉายาอาตมา นักเตศน์ปะนาวบ่มีน้ำ มันอู้บ่ม่วน ก็มันเยียะใยมันเนาะ อ่ะ เป๋นอย่างนี้ตั้งแต่เกิด แต่มันก็บ่จ้างเยียะใดเนาะ มันเป๋นโรคนูโวแม่เหย โรคนูโว นูโวมันว่าจะใด เป๋นอย่างนี้ตั้งแต่เกิด อ่ะ ก็มันก็เป๋นอย่างนี้เหรอ เอกลักษณ์ของเฮา เฮาบ่ต้องไปเหยียงละ เฮาอู้หวานๆ เฮาก็อู้บ่จ้าง วงโฮมแพมอย่า เมื่อเฮาเป๋นพระเอก เออ เขาว่า วอมแพม ฮะ วอมแพม เขาว่า อาตมานี่บ่ควรเป๋นพระเอกว่า เขาว่า เป๋นตั๋วโกงน่ะดีตี้สุด เขาว่า เป๋นตั๋วบู๊น่ะดีตี้สุด เขาว่า เป๋นพระเอกเมื่อใดแล้วฟ้าจะผ่าแสนเตื้อ เขาว่า เขาใส่จื้อหื้อเฮานะ เขาว่าหื้อเฮานะ เออ เขาว่าบ่ถ้าเป๋นเนี่ยว่า เสียงตึงบ่ม่วนบ่งานจะไปเป๋นพระเอก เออ ดะ กั๋นก็ก้อยปะ ต้านอาจ๋ารย์มหาสมชาติ ชาตะปัญโญ เสียงเปิ้นหวานๆ เออ ตุ๊ลุงยองก็เสียงหวาน ต้านมหาก็เสียงหวาน มีก้าเฮาเนี่ยจะเลาะจะกวะ มันตึงมีนี่สะปะ เออ คนบ่งามบ่ดีก็มีตี้เฮาเนี่ย เออ คนบ่ฮู้บ่ทูก็มีตี้เฮาเนี่ย บ่เล่าบ่เลิศเสี้ยงตี้เฮานี่แม่เหย เขี้ยวว่าว พุงโลก้นปอด มันมีตี้เฮานี่หมดอะ เออ เออ เขี้ยวก็ว่าว อีแม่มาหันนะ เออ เจ้าเฮางามลู่ เฮาบ่ใจ้งามลู่ อ่ะ ศรัทธาญาติโยม ถ้าใผจะ อยากจะฮ่วมก๋องบุญกับอาตมาเน่อ ก็ก๋องละ 10 บาทบ่ได้เน่อ ผ้าป่า แจ้งหลังไมค์เอา ถ้าใผอยากจะฮ่วมกับอาตมา ก๋องละ 10 บาท เปื้อว่าจะเอาทอดถวายวันตี้ 19 กรกฎาคม ตรงกับวันห่อขนมเน่อ วันห่อขนมเข้าพรรษานั่นนะ เออ วันห่อขนมเนาะ ปอดีอะ ใผจะมากิ๋นฮ่วมตานฮ่วมกั๋นก็ยินดีสี่ขา ใผบ่ได้มาก็ยกมือ 10 นิ้ว ใผจะฮับ อยากจะฮับเป๋นเจ้าภาพก๋องผ้าป่าก๋องละ 10 ก็น้อมเจิญเจริญปอน แต่ถ้าบ่ฮับก็ยกมือสาธุ ดีๆ สาธุก๋านเนาะ ไม่ว่ากั๋นเนาะ ศรัทธาญาติโยม สาธุชนตังหลาย อาตมาภาพก็อู้หื้อศรัทธาญาติโยมเข้าใจ๋ บ่ใจ้หยังนะ อาตมาก็บ่ใค่รบกวนศรัทธาญาติโยม แต่ก็เยียะเนาะ เตื้อว่าศรัทธาญาติโยม เออ อันต้านอาจ๋ารย์เหย มีก๋านมีงานยังบ่บอกคือกั๋น ขอได้ฮ้ายได้หอมหน่อยก็ยังดีลู แน่ ว่าอี้หาเหมาะเยียะ เออ หนักเกินไปก็อีดูศรัทธา อันนี้ก็บ่หนักก็เบาจ๋นเกินไปอะ ถ้าใผจะฮ่วม ก๋องละ 10 บาท แล้วก็ธรรมะคลายเครียดเน่อ ใผตี้จะฮ่วมงานธรรมะคลายเครียด จะเป๋นเจ้าภาพก๋องผ้าป่ากับธรรมะคลายเครียดก็เต้าใดก็ได้ อันนี้ก็ ป้อเน่อ ปี๋หน้าปู๊น อาตมาจะเอาไปสมทบทุนเปิ้น ในงานผ้าป่าประจ๋ำปี๋ ธรรมะคลายเครียด 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ นี่ ปู๊นนะ เสี้ยง แล้วปี๋ใหม่ 12 วัน อันนี้ก็ ถ้าอย่างใดอย่างใด อันนี้ก็เจิญจวนคณะศรัทธาญาติโยมเน่อ เนาะ ว่าไปว่ามา เวลาหมดแล้ว เวลาหมดเหียแล้ว อี่ป้อเหยแม่เหย ถ้าใผโทรต๋อนนี้ก็โนเวย์สะเวิร์นเวอร์แล้วเน่อ อาตมาเปิดเวลาหื้อมีใผโทรแล้ว มันจะเนี่ย แอะ แอะ อาตมาบอก เน่อ เจริญปอน เจ้า เณรแม่สุแก้วฮับ 10 กล่องเน่อ 10 เนาะ เจ้า อนุโมทนา แม่สุแก้ว สอนศรีนุสรณ์ มาแหม 10 กล่อง 10 กล่องเป๋น 100 บาท อนุโมทนาเน่อ เวลาหมดละ กำเดียวก้อยปะกับต้านอาจ๋ารย์สมชาติ ชาตปัญโญ จากรายก๋านอาตมาปุ๊บ คือฟังสวดธรรมจักร แล้วก็สวดเมตต๋าใหญ่เน่อ แล้วก็ต่อด้วยทุ่มเกิ่งก็มาปะกับต้านอาจ๋ารย์มหาสมชาติ ชาตปัญโญ ลำดับต่อไป เณร ขอสถา ต้านมหาจะเข้า 7 โมงไปเลย อ๋อ กำเดียวต่อจากอาตมานี่เลย โอ้ เดี๋ยวก่อน นิมนต์ต้านอาจ๋ารย์มหาได้เลยนะครับเน่อ เตรียมไว้เลย อ้าว หมดเวลาผมละ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร อากาศก็ฮ้อน คนก็เผา